ఉంది. మాస్టర్ మాస్టర్ ప్రైజ్లాడ్ మాస్టర్. సార్ ఎలా ఉన్నారు? ఏంటి బాగానే ఉన్నాం సార్. ఈ కృతులు ఉన్నాయి కదా సార్. అవునండి. ఈ సింగిల్ ఫైల్స్ అయిపోయి సార్, అన్ని కలిపి ఏమైనా చేయలేమా? లైన్ గా అన్ని వచ్చినట్టు కాపీ అని ఒక దానిలో వేసేయడమే, వరుసగా వచ్చేస్తాయి. అది కూడా ఈజీయే సార్. అంటే మరీ ఎక్కువ లేకుండా ఒకసారి లోడ్ అయిపోతుంది, మళ్ళీ అది కూడా చూసుకోవాలి కదా. 50 స్లైడ్స్ వచ్చేటట్టుంటే బాగుంటుందండి సార్. అది ట్రై చేసాం కానీ అవ్వలేదు సార్, ఎందుకో. మొత్తం వచ్చేసాయి మీకు? మొత్తం అన్ని ఉన్నాయి, సపరేట్ ఫైల్స్ ఉన్నాయి సార్, సింగిల్. ఓకే. అన్ని ఒక దాంట్లో 1 to 9 ఉంటే బాగుండేది. సుస్మితకి మళ్ళీ బాగోలేదండి సార్. ఓకే. ఏమైందటండి? మళ్ళీ అంకులు లేగలేకపోతున్నాను. సీరియస్ గా ఉందా? ప్రవీణ్ జీ, వెల్కమ్. స్పెషల్ సాంగ్ అని పంపించారు సార్ పాస్ట్ గారు? అవునండి, చేయలేదు, ఇంకా చెయ్యాలి. ఈవేళ ఒక మెమోరియల్ సిరీస్కి వెళ్ళాను. అంటే మా ఫ్రెండ్ ఒక ఆయన సడన్ గా చనిపోయాడు. మొన్న అప్పటి నుండి అదే పనిలో ఉన్నాం. ఓకే, ప్రేయర్. ఎఫ్సిబా ప్రేయర్ జీ. మమ్మల్ని ఇంతవరకు మీరు కాచి కాపాడినందుకు వందనాలు. సమయంలో మేము చేర్చిన ప్రార్థన ఆలకించండి. ఇవాళ మేము మ్యూజిక్ క్లాస్ కి రావడానికి సహాయం చేసినందుకు వందనాలు. మ్యూజిక్ క్లాస్ లో మేము మంచిగా నేర్చుకోవడానికి, మంచిగా డిసిప్లిన్ గా కూర్చోడానికి సహాయం చేయండి. అలాగే మేము నేర్చుకునే ప్రతి ఒక్క పాట బాగా పాడటానికి, మంచిగా పాడటానికి సహాయం చేయండి. అలాగే మీరు సహాయం చేయండి. మా అందరి వాయిసెస్ ని మీరే టచ్ చేయండి. మేమందరం బాగా పాడటానికి సహాయం చేయండి. మా అందరి ఫ్యామిలీస్ ని మీరే కాపాడండి. అలాగే నేర్పించిన అంకుల్ వాళ్ళ ఫ్యామిలీని కూడా మీరే కాపాడండి. ఎటువంటి అపాయం కలగకుండా సహాయం చేయండి. మేమంతా డిసిప్లిన్ గా కూర్చోడానికి, మంచిగా సార్ చెప్పిన మాట వినడానికి సహాయం చేయండి. ఈ మీటింగ్ స్టార్టింగ్ నుంచి ఎండింగ్ వరకు మీరే తోడుండమని యేసునామములో ప్రార్థిస్తుండ్రి. ఆమేన్. వెరీ గుడ్. బైబిల్ రీడింగ్ అంకుల్ Psalms 99. 9 వెర్సెస్ ఉన్నట్టున్నాయి. 9 ఉన్నాయి. అది చదివండి. అది చదువుతారు, బాగా చదవాలి. అందరూ వెల్ ఎడ్యుకేటెడ్ కదా. ప్రియా గారు వెల్కమ్. ప్రియా గారు లాస్ట్.
ఎవరు అందరి దగ్గర ఉందా బైబిల్? హర్షదీప్ చదవము, బాగా చదువుతాడు. ఇంగ్లీషా, తెలుగా, మలయాళమా, కన్నడ? కీర్తనలు 99 అధ్యాయం. యెహోవా రాజ్యం చేయుచున్నాడు, జనములు వణుకును. ఆయన కెరూబుల మీద ఆసీనుడై ఉన్నాడు, భూమి కదలును. సీయోనులో యెహోవా మహోన్నతుడు, జనములన్నిటిపైన ఆయన హెచ్చి ఉన్నాడు. భయంకరమైన నీ గొప్ప నామమును వారు స్తుతించెదరు. యెహోవా పరిశుద్ధుడు. యథార్థతను బట్టి నీవు న్యాయమును ప్రేమించు రాజును స్థిరపరిచి ఉన్నావు. యాకోబు సంతతి మధ్య నీవు నీతి న్యాయములను జరిగించి ఉన్నావు. మన దేవుడైన యెహోవాను కనపరచుడి. ఆయన పాదపీఠము ఎదుట సాగిలపడుడి. ఆయన పరిశుద్ధుడు. ఆయన యాజకులలో మోషే అహరోను నుండిరి. ఆయన నామం బట్టి ప్రార్థన చేయవారిలో సమయలు ఉండెను. వారు యెహోవాకు మొరపెట్టగా ఆయన వారికి ఉత్తరం ఇచ్చెను. మేఘస్తంభంలో నుండి ఆయన వారితో మాట్లాడెను. వారు ఆయన శాసనములను అనుసరించిరి. ఆయన తమకిచ్చిన కట్టడను వారు అనుసరించిరి. యెహోవా మా దేవా, నీవు వారికి ఉత్తరం ఇచ్చితివి. వారి క్రియలను బట్టి ప్రతీకారం చేయుచునే వారి విషయంలో నీవు పాపము పరిహరించు దేవుడు అయితివి. మన దేవుడైన యెహోవా పరిశుద్ధుడు. మన దేవుడైన యెహోవాను గణపరచుడి. ఆయన పరిశుద్ధ పర్వతం ఎదుట సాగిలపడుడి. దేవుడి వాక్యం దీవించును. వెరీ గుడ్. यार 10 150వ కీర్తనకు వచ్చాం సార్ పాల్ గారు. కానీ ఎక్స్ట్రా 119 సామ్స్ లో కొన్ని రాశారు ఆయన ఎక్స్ట్రా. 150వ కీర్తనలో యేసుడు, పరిశుద్ధ ఆలయం నందు ఉన్న యేసుడు, పరాక్రమ కార్యములు చేయు యేసు దేవుడు, మహాప్రభావం కలిగిన యేసు మహాదేవుడు. ఆయనకి ప్లస్ చేశాడు అంటే అక్కడ అడ్జస్ట్ చేయాలి దాన్ని. 150 కీర్తనలు యేసుడు, పరిశుద్ధాలయము నందు ఉన్న పరాక్రమ కార్యములు యేసుదేవుడు, మహాప్రభావము కలిగిన యేసు మహాదేవుడు. బాగా పాడినామా చక్కగా, మంచి ట్యూన్ అది. జోషి, సంగం జోషి, గ్రంథం తెరిచావు, పాడున్నాను చక్కగా, ట్రై చేయి. దశ సారి గరి గరి సస సరి రి రి సరి సాని ని స సారి రి గరి గ సస సాస్ దశ సారి గరి గరి సస సరి రి రి సరి సాని ని స సాస్ రి రి గరి గ సస సాస్. ప్రియమైన ప్రజలారా, ప్రభు యేసుని ప్రియులారా, శ్రీమంతులు సామాన్యులు అందరికీ శుభవార్త, అందరికీ శుభవార్త, అందరికీ శుభవార్త. 150 కట్ అయిపోయాడు సార్. కట్ అయిపోయాడా? ఉన్న యేసుడు పరక్రమ కార్యములు చేయు యేసుదేవుడు, పరక్రమ కార్యములు చేయు దేవుడు, పరాక్రమ కార్యములు చేయు యేసుదేవుడు, పరాక్రమ కార్యములు చేయు యేసుదేవుడు, మహాప్రభావం కలిగిన యేసు మహాదేవుడు, మహాప్రభావం కలిగిన యేసు మహాదేవుడు. ప్రియమైన ప్రజలారా, ప్రభు యేసుని ప్రియులారా, శ్రీమంతులు సామాన్యులు అందరికీ శుభవార్త, అందరికీ శుభవార్త, అందరికీ శుభవార్త. సారిగా పామగా
పాదాని పామగా గరీసా సానిదని సా నిద పామగా పామగరిగా గరి సని సా. ఓకే నాన్న సోహన్ పాడు స్టార్ట్ చేయి. ఈ ప్రోగ్రామ్ లో పాడవలసిన వాళ్ళందరూ బాగా పాడండి. సరిగా సరిగా పామగా పాదాని పామగా గరీసా సాని దాని సా నీదా పామగా పామగా రిగా గరి సని తా యేసు तू ही हो, तू ही पिता, तू ही प्रभु, तू ही यीशु, तू ही मेरा मन, तू ही मेरा सन, तू ही मेरा जीवन, तू ही मेरा सब, तू ही मेरा ज्ञान, तू ही मेरा गीत, तू ही मेरा रूप, तू ही मेरा देव. వెరీ గుడ్. ఇంకా బాగా ప్రాక్టీస్ చేస్తాం. ఓకే నెక్స్ట్ సరిగా జోష్. ఆ ప్రోగ్రామ్ రోజున టక టక వెళ్తా ఉంటాను. రెడీగా ఉండాలి అందరూ. సరిగా సారిగా పామగా పాదాని పామగా గరీసా సాని దాని సా నీదా పామగా పామగా రికా గారి సని సా యేసయ్యా నీదానే
వెరీ గుడ్. బాగా ప్రాక్టీస్ చేయండి. నా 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 మార్గం నీవే నా సత్యం నీవే నా జీవం నీవే నా సర్వం. Okay, Jessica, sing. Sariga. Sariga. Amaga. Adani. Amaga. Sariga. Dani, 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 Very good. Joy, sing. Sariga. Junior Joy. ఏ లాంగ్వేజ్ పాడుతున్నావు? కన్నడ. కన్నడ అంకుల్. సారిగా పామగా పాదని పామగా గరిసా യേശുവേ ನೀರಲ್ಲವೇ ನನ್ನ ತಂದೆ ನನ್ನ ದೇವ
నీవే నన్న సత్య నీవే నన్న జీవ నీవే నన్న సర్వము నీవే నన్న ధ్యాన నీవే నన్న గాన నీవే నన్న రూప నీవే నన్న దైవ Very good. ಪ್ರಶಸ್ತ ರಾಗದ ಜಾಯ್ ಶಿಲೋನಿ ಜೋಶ್ इंग्लिश पार्ट मेरे इधर रोज निसा गरे सा పాడు ఒకసారి గారి సా గా మా పా గారి సా సా ని సా పా పా మా పా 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 మా గరి సా గా Josh, you sing? Sariga. ఒకసారి పాడు. పా మా గ పా దా ని పా మా గ గా రి సా గా రి రా ని సా ని దా పా మా గ పా మా గ రి గా గా రి సా ని సా ఓకే నాన్న లిరిక్ పాడు ఇప్పుడు. Praise the Lord. Praise the Lord. అడే 1 2 3 4 చెప్పు. Oh, my soul, lead me now. The Lord, oh, my soul, lead me, Lord, and your light all my life. Take me, oh my Lord.
Make me give you all honor, thanks, and praise. Hear my, oh my Lord, guide me with your love, bless me with your grace. Hear my soul, my Lord. వెరీ గుడ్. ప్రాక్టీస్ చేయండి. ఓకే, ఇప్పుడు మనకి 4 కీర్తనలు 4 గీతాలు 8 కదా. ఇప్పుడు ఎవరెవరు ఏ కీర్తన ఏ గీతం పాడతారు? యువర్ చాయిస్. సరి గ సరి మమ గరి నీ మా పద మగ సరి మగరి సరి గని సరి గ మరి బపరి ని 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 సాస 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 స ని ద ని ద ప పమ పని సరి రే రి గరి మగ స ని స ప స స ని ద మ పని ద మగ రే సరి గ స. ఇదో కీర్తన కదా. మధుర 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 సేవ యేసు ప్రభుని సేవ మధుర మధుర దేవదూతలకును లేని దైవజనుని సేవ దైవసుతుని సంఘ సేవ దివ్యమౌ సువార్త సేవ ఇదో కీర్తన. సరిగ పాప గమగరి సరిగ దాని సరి ని గ పప పద పమ రి మమ రి మమ మ పమ గరి సరి గ గమ గరి సరి గ ని సరి ది దేవుడేన కాశయము నదుగా పదల సహాయుడై నందోచు అభయ మభయ మభయ మే పురాణం దేవుడి. ఇదొకటి. గప మగరి సని సాగా గబరే మగరి మగరి నిస సని దని సదా సాసని పదని సాప గమరే గయే హోవన మోర
నూతన మహాదయనులను నాలుగా నాలుగు అయిపోయా ప్రబల మొగనే మరి రి గరి సాని స రి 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 గమ పగ గమరి రి గరి సాని స రి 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 గమ పమ గమ గరి సద సరిగ పప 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 ద పమగ పప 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 ద పమగ నిన్ని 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 సద ద ని ద పమగరి గగమ ఇదొకటి ప్రబలముగని ప్రస్తుతించేద ఇవి 4 గీతాలకు వస్తే సని సాదని సని దప మగ పద ప మగరి స ప మగ మరిగ ఇదొకటి పాప మమ ప మగరి సరి గ మరి రి సది సతి సరి మగరి రి ఇదొకటి గగ పాప దప సాస రి సద దప దప గగరి గ పద సస్ దప గగరి గగ దప పగరి ఇదొకటి పద సరి రి సద ప మప రి మ పద మప దప మగరి సరి మగరి రి మ పద మప దప మగరి కీర్తన గీతం ఎవరెవరు ఏం పాడతారు చెప్పండి. నిత్య ఏం పాడతావు నువ్వు? కీర్తన గీతమా? అంకుల్ కీర్తనలో మధుర మధుర పాడతాను అంకుల్. మధుర మధుర అంకుల్. ఓకే. నిత్య మధుర మధుర శిలాని శ్రేష్ఠ నువ్వేం పాడతావు? ఏ కీర్తన? కీర్తన యెహోవా నామమున గరి సని సగ గగ బరి గ. ఓకే. అభినయ ఏం పాడతాం? కీర్తన గీతమా? గీతం పాడతాను అంకుల్. కరుణాలధర గగపాప. ఓకే. గగపా పాడిస్తాను అందరినీ. అందరు పాడి అప్పుడు సెలెక్ట్ ఎలా పాడాలో చెప్తాను. సుజిత ఏం పాడతాం? పాప. అది పడదా?
వెరీ గుడ్. నెక్స్ట్ అయిపోయా, కీర్తనలు అయిపోయినట్టే. ఇది గ గ గ గ గ గ మరి రి గ రి సా ని స. పడతారు. అంకుల్ నేను పాడతాను అంకుల్. మీరు డౌట్ అమ్మా, వస్తారో రారో తెలియదు. ప్రాక్టీస్ ఉంటుంది. మీ అమ్మాయి రాలేదు ఎందుకు రాలేదు? అందరూ వచ్చారు కదా. 6 రోజులు ఉంది, ప్రాక్టీస్ చేస్తాం. డౌట్ ఉన్న మనసుతో పాడించాం. వస్తావా? వస్తానంటేనే వస్తాను అంకుల్. ఇంకా తను రావడానికి వీల్లేదు. ఇక అదే ఇంత సిన్సియర్ గా సీరియస్ గా మేము ప్రాక్టీస్ చేస్తుంటే రేపు 16 8 అందుకే తీసేసాను. రాను పాడు. గ గ గ గ గ గ మరి రి గ రి సా ని స. పాడు. గ గ గ గ గ గ మరి రి గ రి సా ని స రి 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 గ మ ప మ గ. గ గ గ గ గ గ మరి రి గ రి సా ని స రి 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 గ మ ప మ గ మ గ రి స ద స రి గ గ ప ప ప ప ప ప ప ప ప ద ప మ గ గ ప ప ప ప ప ప ప ప ప ద ప మ గ గ ని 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 స ద ద ని ద ప మ గ రి గ గ మ ప ద ప మ గ మ గ రి స ద స రి గ. ప్రబలముగనే ప్రస్తుతించెద ప్రభుని కృపలన్నీ. ప్రబలముగనే ప్రస్తుతించెద. గ గ గ గ గ గ మరి రి గ రి సా ని స రి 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 గ మ ప మ గ. ఇప్పుడు పాడు. గ గ గ గ గ గ మరి రి గ రి సా ని స రి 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 గ మ ప మ గ. గ గ గ గ గ గ మరి రి గ రి సా ని స రి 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 గ మ ప మ గ మ గ రి స ద స రి గ. ప ప ప ప ప ప ప ప ప ద ప మ గ గ ప ప ప ప ప ప ప ప ప ద ప మ గ గ ని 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 స ద ద ని ద ప మ గ రి గ గ మ ప ద ప మ గ మ గ రి స ద స రి గ. ప్రబలముగనే ప్రస్తుతించెద ప్రభుని కృపలన్నీ. ప్రబలముగనే ప్రస్తుతించెద ప్రభుని కృపలన్నీ. ప్రాక్టీస్ చేయి. నా కీర్తనలు అయ్యి కదా, గీతాలకు రండి. గీతాలు అన్ని సీరియల్స్ పాడేయండి కదా. అంకుల్ అంకుల్ పాప మమ్మ పాడతాను అంకుల్. పాడుతున్నానా? పాప మమ్మ పాప మమ్మ పాడతాను అంకుల్. మగరి సరి గ మరి రి స ద ద డి సరి సరి మగరి. పప్ప పాప మమ్మ మగరి సరి గ మరి
కాదు నాన్న, చాలా బాగా ప్రాక్టీస్ చేయాలి. గీతాలు నెమ్మదిగా చేద్దుగాని లేను, నెమ్మదిగా ప్రాక్టీస్ చేసి పాడుదుగాని. ఎందుకంటే 600వ రోజు ఫంక్షన్ కి బాగా పాడాలి, అందరూ గెస్ట్లు వస్తారు. ఓకే షిలోని, జాయ్ లిల్లీ. అంకుల్ లిల్లీ సని సాదని సాని దప మగ మప, ఇది పాడినాను నువ్వు. ఇప్పుడు అందరూ పాడింది పాడకుండా ఇది పాడు. సాని సాదని సాని దప మగ మప దప మగరి స స స ప మగ మరి గా స స సాని సదని స రి సాని దని సాని దప సా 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 సాని దప మగ మ పాప మగరి స రి రి ని సా స ద ని ని ప ద ద మ పాప గ మ మ రి గ స రి గ మ ప ద ని స రి రి సా ని ద ప మగరి స. ఓకే, ఇది ప్రాక్టీస్ చేయను, ఇది ప్రాక్టీస్ చేయను, మళ్ళీ పాడిస్తాను. జాయ్ గ గ ప ప గ గ పాడు. గ గ ప ద ప సా సా రి స ద ద ప రా ప గ గ రి గ ప ద సా సా ద ప గ గ రి గ గ రా ప గ ప గ గ రి సా గ గ గ గ రి గ ప గ ప ప గ ద ప రా ద ప సా సా ద రి రి స స ద సా ద ద ద ప ద ప ద సా ద ప రా ప గ గ రి స రి గ గ ద రి ప గ రి స రి స గ రి స స గ స ద సా. ఇది ప్రాక్టీస్ చేయను నాన్న. ఓకే షిలోని మా పద స సరి మా పద స సరి రి స ద ప మా ప రి మా పద మా ప ద ప మా గ రి స స రి మా గ రి స రి గ రి స రి మా పద మా ప ద ప మా గ రి స. శ్రీ ప్రభువర పరమాత్ముడ కరుణ నిలయ మరియా సుత వందనములు పరమా పిత అందరి నీల దయచూపుమా. ఓకే, ఇది ప్రాక్టీస్ చేయను. మానసి వస్తే ఇది పాప మమ ప మగరి సరి గ మరి రి తన పెట్టు. వర్షిని వస్తే మీరు ఇంతకుముందు చేసిన పెట్టి దశ స ద ప మ ప కదా, ప మ మ ప ద ద స ద ప మ ప ద ద ప మగరి స. ఇది చాలాకి వస్తే ఒకవేళ వస్తారు. వర్షినికి మగరి మగరి స సాని ద సాది
మగరి సని దప దప మగరి అదే మరి అంకుల్ నేను వినరే నడవాడ పాడొచ్చా అంకుల్? ఏం పాడతా? వినరే నడవాడ. వినరే నడవాడ పాడతావా? అవును అంకుల్. ఏది పాడదు? సరి గా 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 మగరి సని ని సరి రి రి గరి సాని ని సరి రి రి గరి సాని సరి గా రి గ పమ పమ గరి సని సా పాడు. సరి గా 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 గమ గరి సని ని సరి రి రి గరి సాని ని సరి రి రి గరి సాని సరి గా రి గ ప మ గరి గ మ ప మ గరి సని సా ప ప ప మ గ మ రి గ ప ప ప మ గ మ రి గ ప ప ప మ గ మ రి గ స స స ని సరి గ గ. హరియో నరులారా వినులా కెంభూమిరా మనలా రక్షింబా క్రీస్తు మనుజావతారుడాయే వినారే అనుదినమును కేయుని తనయుని పదవను జంబున మనమున నిడిపులచును నరకులు రాని దురితము దొడ్డ దొరయవు మరియావర పుత్రుడు వినారే కర్మగుదగు కల్వరి గిరిటరి కరి వినయంబున ప్రభు కరుణను కనరే వినరేయో నరులారా కెంపురా మనలా రక్షింబా క్రీస్తు అనుజావతారుడాయే వినారే. ఇంకా బాగా ప్రాక్టీస్ చేయి. నైతిక్ రాయ్ వినరయ్యో నల్ల అది ఇప్పుడు అన్ని గుర్తుపెట్టుకోండి అందరూ. రోజు ఇవే ఈ 5 days ఇదే బాగా ప్రాక్టీస్ చేసి షుడ్ సింగ్. తప్పులు గిప్పులు పాడకూడదు. మీరు మళ్ళీ ఈ వీడియో ఇఫ్ యు సీ దిస్ వీడియో ఆఫ్టర్ 10 years ఇలా పాడామా హౌ వి సాంగ్ అన్నది మీకు తెలుస్తుంది. ఉంటుంది కదా యూట్యూబ్ లో. That's the reason why I tell you practice well and sing. ఏదో పాడటం కాదు. ఎవ్వరు పీపీటీ మీద డోంట్ డిపెండ్ ఆన్ పీపీటీ చెప్తున్నాను. జస్ట్ ఎవరిది వాళ్ళు రైట్ డౌన్ అండ్ లిరికల్ గా తప్పులు పాడడం అది చేయకూడదు. సిగ్నేచర్ సాంగ్ రాణి గారు వెల్కమ్. భారతి గారు, స్టాన్లీ అంకుల్ మేము కూడా పాడతాం అంకుల్. 600 ఎవరది? ఎవరు అభినయాక్షి. ఏం పాడతారు చెప్పండి. మరి అదే అన్నాను, అడుగుతున్నాను కదా ఏం పాడతారు అని అడుగుతున్నాను. నువ్వు పాడుతున్నావా? ఏదో చెప్తాను. కరుణాల గీతం పాడతాను. కరుణాల అది పాడుతున్నావు కదా. మీరు చాలా నాయిస్ వస్తుంది. కరుణాల జాయ్ పాడుతున్నాడు. ఏం మైక్ మీదేనా నాయిస్ వస్తుంది? ఏం పాడతావు అక్షయ్? చాలా ఉన్నాయి కదా. ప్రభు యేసు నీయాలేం పాడతాను.
గా గ మరి సని నీ గ మరి ని సా ఇంకా గా గ మరి సని ని రి గ గ మరి ని సా పాడమా Papaga mari seni nini ga mari nisa Papaga mari seni nini ga mari nisa Gagamadat pamagari Papaniri gamani nisa Gagamadat pamagari Papaniri gamani nisa Papaga mani seni Nini ga mani nisa Pasa seni nagama Mama nini nagadapa Pasa seni nagama Mama nini nagadapa Papa ga mama riga Gamari rini risa Papa ga mama riga Gamari ఎక్స్ట్రా అక్కడ చిన్న చిన్న వేయాలి దీనికి అంతే పాడు పాప గ మరి గా గ మరి రి ని రి సా Papa ga mama riga చాలు Gamari rini risa Prabhu చరణం పాడు పా సా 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 అయినా మరి ఈ సౌండ్ వచ్చేస్తుంది ఇక్కడ ఇది Pasa sa ni nagama పా సా అదే సా Pasa sa ni nagama Mama nini nagadapa చిన్న ఫ్లాట్ ఉంటుంది అక్కడ పైన మీది ఫ్లాట్ అవుతుంది మైక్ ఆన్ చేయండి మీరు అసలు మాట్లాడు గరగర గరమని వస్తుందా కదా ఇప్పుడు కూడా పాసా Pasa sa ni nagama కాదు పాసా అది సా Pasa అది ఫ్లాట్ ఫ్లాట్ అవుతుంది నీ ఫ్లాట్ అవుతుంది నీ గమా ni nagama మరి పాడు మళ్ళీ లిరిక్ పాడు Prabhu Yesu ni ఆలయము ప్రతివారి హృదయము ప్రభు యేసు ఒక్కొక్కసారి పాడు వన్స్ పాడు చాలు ప్రతిది ప్రతి ఫ్రేజ్ వన్స్ పాడు చాలా పెద్దదైపోతుంది పాడు ప్రభు యేసు నీ ఆలయము ప్రతివారి హృదయము అది ప్రభువుకే నిలయము అపవిత్ర పరచకుము ప్రభు యేసు
ప్రతి వారి హృదయము ప్రణుతించు ప్రభునా చేరలేదు. ప్రణుతించు ప్రభునామము. అది ఆ పైన సాచారట్లా బాగా ప్రాక్టీస్ చేసి అది సి మేజర్ స్కేల్లో పైన సా పట్టుకోవాలి. కీబోర్డ్ ఉంది కదా, ప్రాక్టీస్ చేయండి అమ్మా. కీబోర్డ్ పెట్టుకున్నారు, గిటార్లు పెట్టుకున్నారు మీరు. పసా పసా సని దగమా ఎఫ్ అది అవి నేను గిటార్ రావట్లేదే మానేసావా? మరి మాకు చెప్పాలి, మానేస్తే చెప్పారు ఇష్టమైనట్టు. స్కూల్లో ఉంటున్నాను అంకుల్ 6:30 వరకు అంకుల్. చెప్పాలి ఏదో కదా, ఆ మాత్రం తెలీదా? మరిగా గమరి అది అసా పట్టుకుని ప్రాక్టీస్ చేసి పైన. అంకుల్ దేవుడే నాకు ఆశ్రయం. ఎవరు పాడుతున్నారు కదా ఎవరు? అదే అందుకే అన్నాను, ముందు వినలేదా? అందుకే ముందు నుండి అడుగుతున్నాను ఎవరెవరు ఏమేమి పాడతారంటే సెలెక్ట్ చేసుకున్నారు కదా అప్పుడే. దేవుడే నాకు ఆశ్రయం ఎవరమ్మా? శ్రేష్ట సుజిత అక్క. అది అందుకే అలర్ట్ గా ఉండాలి. అవకాశాలు వచ్చాయి. ఈ మైక్ బాగాలేదమ్మా, చాలా రీసౌండ్ వస్తుంది. అభినయ్ అక్షయ్ ఎందుకు అంకుల్ నేను మార్గము చూపు మీ ఇంటికి పాడతాను అంకుల్. ఏంటది? మార్గము చూపు మీ ఇంటికి పాడతాను అంకుల్. ఇంతకుమున్నది అన్నదేంటిది? ఇంతకుముందు పేద కరుణాల అన్నాను అంకుల్. కరుణాలు మన జాయ్ ఎవరు? సగ సగద పాప గరి సద సగ సగద పాప గరి సద పాడ సగ సగద సగ సగద పాప గరి సద పమద పా సద పమద సద పమద పా సగ సగద పాప గరి సగ సగద పాప గరి సగ సగద సగ సగద పాప గరి సద పమద పాట సాద పాడతాను. ఏంటమ్మా మీరు? సగ సగద పాప గరి సద పమద కదా. మార్గము చూపుము ఇంటికి నా తండ్రి ఇంటికి, అది కదా పాట. పాడు మళ్ళీ. సగ సగద పాప గరి సద పమద పా
Sa ga da pa pa ga ri sa sa da pa ma da pa. అలా తప్పులు పాడారు అనుకోండి, ఏమనుకుంటారు ఆడియన్స్? ఎంతో ఫేమస్ ట్యూన్ కదా అది. సగా సగా ద ప ప గరి స సా సా ద ప మ ద సా సా ద ప మ ద సా సా ద ప మ ద మార్గము చూపుము ఇంటికి నా తండ్రి ఇంటికి. అది కదా చూను. జ్యోతి గారు వెల్కమ్. పాడు మా లిరిక్ పాడు, ఎలా పడుతుందో. మార్గము చూపుము ఇంటికి నా తండ్రి ఇంటికి. బాగా పాడితేనే పాడమ్మా, తప్పులు పాడారనుకో బాగుండదు ఆ రోజు. ఎందుకంటే పాపులర్ సాంగ్స్ ఇవి. పాడు, పల్లవి పాడు. మార్గము చూపుము ఇంటికి నా తండ్రి ఇంటికి. అలా పాడవు కదా. నా తండ్రి ఇంటికి స్వరం అనగా పాడాలి. నా సా సా ద ప మ ద. ప్రాక్టీస్ తప్పులు పాడితే మీరు రికార్డ్ చేసి వినండి, నేను పాడింది వినండి. ఫంక్షన్ రోజు తప్పులు పాడతాం, బాగా అవుతాను పాడుస్తాం. చాలా పాపులర్ సాంగ్ కదా, ఇలా నేర్పారు నన్ను. సాగా సాగా దా పా గరి స సా సా దా పా. మార్గము చూపుము ఇంటికి నా తండ్రి ఇంటికి. ఎక్స్ప్రెషన్. ఓకే, చూడండి బాగా పాడితే ప్రాక్టీస్ చేయండి, చేయాలి. ఏదో కొంతసేపు జాయిన్ అయ్యి మానేయడం. రుద్ర వెల్కమ్. పాల్ గారు సార్. ఈరోజు నా పరిస్థితి అంతే సార్. తెర వెనకే సుస్మిత లేదు కదా, మరి తప్పదు. రేపటికల్లా క్లియర్ అయిపోద్దులేండి. అది కదా సార్, వీడియో సెట్టింగ్స్ లో కెమెరా కదా ప్రాబ్లం. కెమెరా ఏదో అయింది సార్. ఏమంటాడు కెమెరా? ఉదయం 7 గంటలకి ఇస్తే సాయంత్రం 7 గంటలకి ఇస్తాడండి సార్. ఓహో, ఇంకా ఇవ్వలేదా మీరు? చెప్తే వెల్కమ్ సార్. ప్రైజ్ లార్డ్ సార్. లేదండి కొర్నెలిస్ గారు ప్రైజ్ లార్డ్ సార్. పాల్ గారు ప్రైజ్ లార్డ్. కొర్నెలిస్ గారు ప్రైజ్ లార్డ్ సార్. ప్రైజ్ లార్డ్ పాల్ గారు. ప్రైజ్ లార్డ్ సార్. ప్రైజ్ లార్డ్. సార్ మొదలు పెడదామా? నేను మొదలు పెట్టనా? ఏం మొదలెడతారు? చక్రవాకం కృతి. ఓ, చక్రవాకం పడతారా? నేను పాడిస్తే కొంచెం నేను ఫ్రీ అవుతాను. రైట్, అది కరెక్ట్. భారతి గారు మీ దగ్గర లేవా అవి? అంటే ఇవన్నీ ఫైల్స్ సింగిల్ కదా సార్. మీరు షేర్ చేయండి. ఆయన ఎందుకు ముసుగులో ఉంటున్నాడు పాపం, ఆయన మీరు బయటకు వచ్చేయండి. ఆవిడకి ఇవ్వండి సార్. భారతి గారు ఫైల్స్ అని ఉన్నాయా మీ దగ్గర? అన్నీ ఉంటాయి. పాట చెప్పండి.
ఇదే కదా సదా నేను కదా. సదా నేను పెట్టండి. మీరు వచ్చేయండి బయటికి. నేను రావాలంటే సెల్ ఆన్ చేయాలి సార్. ఇది క్లోజ్ చేయండి. సార్ వస్తుందా సార్, కనిపిస్తుందా సార్? కనిపిస్తుంది. ఉండండి, మీకు అన్ని ఫైల్స్ పెడతాను. మీరు రేపటి నుండి మీరు టేకప్ చేయండి కొంచెం. ఆయన ఓకే పాడేస్తాను సార్. పాడేశాక సెల్ ఆన్ చేసుకుంటా. మీరు వెళ్ళండి, సెల్ ఆన్ చేసుకోండి, లోపు నేను చేస్తాను. పాడేస్తారు ఎలాగా? పాడండి అయితే. పాడేస్తాను. సరి గమ పద నీ దప మగరే సరి నీరి సరి గమ పద నీ దప మగరి సరి నిరి సా. సార్ ఓకే సార్, ఆడియో ఓకేనా? ఓకేనండి, ఓకే. సరి గమ పద నీ దప మగరి సరి నిరి సా. సదా నేను నిన్నే స్మరించెదా యేసు. సగరి పగమ పదని సని దప మగ సరి నిని సా. సదా నేను నిన్నే స్మరించెదా యేసు. సానిద పదని సానిద పమగరి సని సరి గమ పమగరి సా. సదా నేను నిన్నే స్మరించెదా యేసు. సరి ని సగామ మదని సా సానిద పమగరి సా. సదా నేను నిన్నే స్మరించెదా యేసు. సని సనిద నిద పమగద పమగరి సరి గరి సా. సదా నేను నిన్నే స్మరించెదా యేసు. సా సనిద పమ పనిద పమగరి సని సరి గమ పాండి సార్, తాళం పమగరి. ఇప్పటి వరకు మీరు తాళంలో పాడలేదు తెలుసా? ఇక్కడ ఉండండి. సరి ని సగమ మద అది అక్కడ ఉండండి, తాళంలో రండి. సరి ని సగమ మదని సా సనిద పమగరి సా. సదా నేను నిన్నే స్మరించెదా యేసు. రిసని సనిద నిద పమగద పమగరి సరి గరి. అదే అదే సరి సరి అంటే ఉంది కదా తాళం, అది గమనించుకోవాలి. అది కూడా మరి మళ్ళీ పాడండి. రిసని సనిద నిద పమగద పమగరి సరి గరి సా. సదా నేను నిన్నే స్మరించెదా యేసు. గ్యాప్ ఎందుకు ఉంది మరి? గ్యాప్ సాదా పాడండి మళ్ళీ. సదా నేను నిన్నే స్మరించెదా యేసు. సా సనిద పమ పనిద పమగరి సని సరి. గ్యాప్ వచ్చింది బాగా. సనిద పమ పనిద పమగరి సని సరి సరి ని పాడండి. సా సనిద పమ పనిద పమగరి సని సరి గ పమగరి సరి నిరి సా. పాప విమ
పాప వినాశక శాప విమోచక నీతి ప్రబోధక శరణం శరణం. సారి సని దని సరి పదని సనిద పమ పామ గరి సరి గరి గమ గమ పదని సరి గరి సగా గారి సనిద పమ గరి రి సనిద పమ గరి సానిద పమ గరి సనిరి సరి మగ నీద పమ గరి సా సరి సా సరి గరి సని రి సని దద దసని ద పమ గరి సరి స జీవ ప్రదాత కీర్తి ప్రభావ ప్రేమ స్వరూప శరణం శరణం. సగరి మగరి సని పడి సరి మగరి సగ పమ ద పమగరి సరి గమ ద పమగ సరి స దని ద మ పమగరి స రి సని సని ద నిద పమగరి స సని ద నిద ప ద పమగరి సని ని సరి గమ పద ని సరి స సని ద పమగరి స దని స పమగరి స రి సని సని ద నిద పమగరి సని దని సరి పమగరి స రి సని ద పద ని రి స సరి ని గారి స. సదా నేను నిన్నే స్మరించెదా యేసు స్మరించెదా యేసు స్మరించెదా యేసు స్మరించెదా యేసు. ఓకే, అన్ని బాగున్నాయి, స్వరాలు బాగున్నాయి, తాళం లేదు. అది దాదా తాళం పట్టలేదు సార్. తాళం పడడం లేదు. మీ తాళం ప్రాబ్లం ఉందండి, అది సెట్ చేసుకోవాలి. తాళం సరేనండి. తాళం అదే పాప వినాశక శాప విమోచక మళ్ళీ పాప వినాశక శాప విమోచక పాప వినాశక శాప విమోచక. ఎందుకు కన్ఫ్యూజ్ అవుతున్నారా? పాప వినాశక తల్లి పాడమే అంటే కామ పడుతుంది ఇక్కడ. పాప వినాశక శరణం శరణం. పాప వినాశక శాప విమోచక ప్రబోధక శరణం శరణం. అది తాళం చూసుకోవాలి. తాళం చూసుకోవాలి సార్, తాళం తేడా వస్తుంది, చాలా తేడా వస్తుంది. అలా అయితే శ్లోకంలో ఉంటది అంతే కదా.
సదా నేను నిన్నే స్మరించెదా. అది తాళం కదా సార్. సదా అంటే సదా నేను ఆ కామ స్టార్టింగ్ ఒక్కోసారి తల్లి ఉంటాయి పాటలు అలాగా అలాగా సదా నేను నిన్నే స్మరించెదా. అదే కామ, ప్రతిదానికి కామ పడుతుంది ఇక్కడ. అది ఓకే, రండి బయటకు వచ్చేయండి. ఏంటి ఇంకా ప్రాక్టీస్ చేద్దాం. స్వీట్ పడతాం. యెహోవా స్వీటీ వినిపించిందా స్వీటీ? తీసుకుంది కదా అంకుల్. ఓ మరి నువ్వేం పడుతున్నప్పుడు? చెప్పలేదు సార్ ఇంకను. స్వీటీ చెప్పలేదు అంకుల్. జీవాహారం ఎవరన్నా పాడుతున్నారు అంకుల్? పాడుతున్నారుగా. ఎవరు? ఆలిసం గారు పాడుతున్నారు. అది అయితే అంకుల్ మీరు చెప్తే పాడతాను అంకుల్. సరిగా పద నిసనిదప. అదా నడపరి సరిగా పద నిసనిదా. ఓకే. సరిగమ పద నిసని అదే సార్. సరిగమ పద నిసని తాప మగమ గరిగ సరిగమ పద ప మగరి మగరి సరి సరి దప మగ దప మగరి యేసుని చుటలో పడు. సరిగమ పద పడుతున్నావా స్వీటీ? సరిగమ పద నిసనీత మగమ గరిగ సరి ఉందండి మీ దగ్గర? లేదు కదా అది భారతి గారు? లేదు. పాడతాను అంకుల్. ఇవన్నీ పెడతా ఉన్నాను మీకు కూడా అంకుల్. పాడు. సరిగమ పద నిసనీత మగమ సరిగమ పద నిసనీత మగమ గరిగ సరిగమ పద మగరి రి మగరి సా. సరిగమ పద నిసనీత మగమ గరిగ సరిగమ పద మగరి రి మగరి సా. స స స నిరి స ని ద ప మ ని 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 ద స ని ద ప మ గ ద ద ద ప ని ద ప మ గ రి. ఆనందమిగా యేసుని త్రోవనునే నడచుటలో. ఆనందమిగా యేసుని త్రోవనునే నడచుటలో. తనువే నీదాయే మనసే నీవాయే బ్రతుకే వెలుగాయే. ఆనందమిగా యేసుని త్రోవనునే నడచుటలో. నీలోనే ప్రభువా మా జీవనము గడచునుగా. పాపం
శాపం రాదింకా శోకం మరుగే ఇంకా ఆమెగా యేసుని త్రోవను నే నడచుటలో నా క్రీస్తు ఆరాధనగా నిలుచునుగా మార్గం నీ బాటయని సత్యం నీ వాక్యమని జీవం మా ప్రాణమని ఆనందమేగా యేసుని త్రోవను నే నడచుటలో సరిగమ పదని సనిదా పామగమ గరిగ సరిగమ పద పామగరి రిమగరి సా. వెరీ గుడ్. చేస్తాను అంకుల్, ప్రాక్టీస్ చేస్తాను అంకుల్. బాగుంది. రాణి గారు మీరేం సెలెక్ట్ చేస్తున్నారు? ఇంకా సెలెక్ట్ చేసుకోలేదు సార్. అంటే 600 days December 5th వస్తుంది కదా సార్, నెక్స్ట్ సండే. మా చర్చిలో క్రిస్మస్ క్యారల్స్ ఉంది సార్. నేను కూడా కొయర్ లో ఉన్నాను. అక్కడ నుంచి వచ్చేసరికి లేట్ అయిపోద్దేమో, నేను వస్తానో లేదని డౌట్ సార్. 10:30 అట్లా లేట్ గా. ఎలాగో 11 దాటేస్తుంది. అలా లేట్ అయినా వచ్చి అలా జస్ట్ జాయిన్ ఉంటావా? లేట్ అయినా 10:30 అయినా జాయిన్ అవుతాను. సరే జాయిన్ అవ్వండి, ఉంటే బాగుంటది అంతే. లేట్ అవుతుంది. భారత్ గారు మీరు బాగుండే అయినా ఏదన్నా చూస్తాను సార్. మంగళము సదా చూడండి, ఆయన ఏదో ఒకటి చూసి. పాల్ గారు చెప్పండి మీరు. శ్రీయేస పరమేశ అది కానీ మంగళము సదా అవి కీర్తనలు ఉన్నాయిగా. కీర్తనలు ఈ మధ్య మీరు నేర్చుకున్నారుగా, బాగానే పాడుతున్నారుగా. ఏదో ఒకటి కీర్తన చూసుకోండి. కీర్తనలే రావు సరిగా అసలు. ఇంకా గీతాలు కృతులే బెటర్ ఏమో అనిపిస్తుంది సార్. చూస్తాను సార్ నేను ఏదో ఒకటి రేపు. మీకు ఏది బాగుంటే మీరు చూడండి. మీ కొన్ని మీకు విధిగా ఉంటాయి కదా, ఒకసారి అలా చూసి తెలుస్తుంది. మంగళము సదా పాడనా సార్? పాడగలను నేను. మంగళము సదా అది కానీ శ్రీయేస అది గీతాలు అనుకుంటా. గీతం రేపు చూద్దాంలేండి సార్. అది ఎక్కడుందో కొంచెం ఫైల్ చూడండి, చూసారు ఫైల్ చూడాలి. శ్రీయేస పరమేశ అదేనా నేను చెప్పేది? అది కానీ మంగళము సదా కానీ అంటున్నాను సార్. మంగళమే సదా మొదటి స్వరం ఏంటంటే శ్రీయేస ప్రాక్టీస్ చేయమన్నా చేస్తాను సార్. ఈ రెండు పర్వాలేదు. రెండు చూడండి, చూద్దాం. రెండు చూద్దానండి. రేపు ఏమన్నా దొరికిందండి? భారత్ గారిది పట్టండి.
సని ప ప మ గ మ ప సని ప స స మ మ మ రి గ మ ప మ మ రి స స ని ప ద ని స రి స రి స ని ప మ మ రి స మ మ మ రి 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 స ని ప మ ప ప ప స ని ప ని ప మ గ మ ప ని ప స స మ మ మ రి గ మ ప మ మ రి స ని ప ద ని స రి స రి స ని ప మ మ రి స ధరణిని బ్రోవగ పరమును వీడి కరుణను చూపెడి యేసుని కోరగ వరముల కొరతే ఉండదుగా కరములు చాపి ప్రేమను చూపి మరణపు ఛాయలు చెరిపెను ప్రభువే కరుణను చూపెడి యేసుని కోరగ వరముల కొరతే ఉండదుగా సని ప ప మ గ మ ప సని ప స స మ మ మ రి గ మ ప మ మ రి స ని ప ద ని స రి స రి స ని ప మ మ రి స. వనరేష్ గారు మీరు పాడారా? పరమదేవుని కద శ్రీకరము ధనుషార్కం. సార్ ఈ మైక్ ఉన్నది పనిచేస్తలేదు. పనిచేస్తుంది. అయితే మరి ఇట్లా పాడితే సౌండ్ బాగా తక్కువ ఉంటది. పర్వాలేదు, బాగుంది, క్లీన్ గా ఉంది. క్లియర్గా ఉంది సార్, పాడండి పర్లేదు. పాల్ గారు మగ స్టార్ట్ చేయండి. ఉండండి ఒకసారి ఉండండి. ఇది పా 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 మ ప మ ప గ మ గ పా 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 మ ప మ ప గ మ గ ని సా గ మ ప ని ద ని ప ద ప. మళ్ళీ శృతికి రండి కొంచెం, ఒక్క నిమిషం. పద ని సా ని ద ప మ గ రి పా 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 సా పా. అప్పుడు పాడు. పా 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 మ ప మ ప గ మ గ
శ్రీ సని సాగమ పని దని పదప నిరి సని దపమ గరి సరి మగ సాని దపమ గరి స పగ మరి రి సారి గ గ అమగరి ని సరి పరమదేవుని కరము శ్రీకరము శుభకరము కరభ్రోవని కరము వరము సగు జయకరము మపగ మరి సారి ని స గ గమ పద సగ ప ని సగ పరి గరి సని సని నిరి సాస ని సగ పమ పద ప మమ పమ గరి రి మా పని మమ పగరి రి మోర వినగదరి చేర కరుణా భరణ చరణ చరణ సరసని కరము తరము శిర కరము సగరి మ పగరి గ పగరి సని సరి గమ పద పమ పగరి మ పదని సరి సని దప మగరి ఆ పరి గమ పద ని మ పదని సని దప మని దప మగ దప మగరి పమగరి సని సరి సని ని దసని దప మ పగరి సగమ పమగరి గరి సని మ పగరి సరి జగ పరిపాల దీనోపకార చేరిన ప్రభువు తన మహిమ కన పరచు పాదమరి మగరి సరిని సరి మ ప మగ మ ప సరి మ ప మగ మ ప సని సని పమగరిగా మగరి మ పసని పగరి సని దప మగరి మగరి మ పసని పగరి సని దప మగరి గను కొనియా జనక కుమారునిగా అనముందెను ఇలను జనమున ఆరి గమరి గమ పగమ పదమ పదని సని దని గ పాప గప మమ పమ గ పమ పగరి గరి పమ గమ పరి పమ పద గద పదని మని దని
ఫస్ట్ కి వచ్చాను మళ్ళీ. పరమ దేవుని కరము శ్రీకరము శుభకరము అలా ఎండింగ్ చేయండి. దేవుని కరము శ్రీకరము శుభకరము ఇదంతా అడ్జస్ట్ చేయాలి సార్, బాగా కలిస్తే కదిలిపోయి సార్ బాగా స్వరాలు ఇది మీరే చూపిస్తున్నారు ఇది. నేనే చూపిస్తున్నా సార్. ఇది మన సుస్మిత పంపించింది ఫైల్, బాగా కదిలిపోయి నేను చూపిస్తాను. భారతి గారి మరి భారతి గారికి పంపిస్తాను. అవునా, మీకు ఫైల్ పంపుతాను రేపు అన్ని అంతే. అప్పుడు అవి పెట్టుకో. బాగా పాడారండి కొర్నేలిస్ గారు, వెరీ గుడ్ కదా. సార్ లాస్ట్ లో కొంచెం ఎండింగ్ బాగా ఇవ్వాలని నేను ఆలోచించాను. అలాగే అంటే జూన్ బాగా వచ్చిన తర్వాత రాగం పట్టు దొరికిందంటే పాడతారు. శ్రీకరము అది చాలు అంటే చాలు. మనిషి నువ్వేం పడుతున్నావు? నటభైరవి సార్, జనమనన ప్రభుని జన కృతి. ఏంటది స్టార్టింగ్ ఏంటి? సరి గరి నిసరి గరి సని సరి నిసరి గరి సని సరి. పాడు. సరి గరి సని సరి నిసరి గరి సని సరి పమగరి సని పని సా నిసరి గరి సని సరి పమగరి సని పని సా నిసరి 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 మగరి స గమ పా గమ పద సని ద పా నిసరి గ సరి గమ పద ని పద ని సద ని సరి గారి సని ద పమ సని ద పమ గరి స గారి సని ద పమ సని ద పమ గరి స. క్లీన్ గా ఉండాలి ఆలాపన. ఓకే, నిసరి గరి సని సరి నిసరి రి గరి రి స నిసరి నిసరి రి గరి రి స నిస సా నిసరి రి గరి రి స నిసరి
నిసరి రి గరి రి స ని స స గమ పని ని స స స గమ పని ని స స స ని స గ రి స ని ద ప మ గ రి స ని స జనమనన ప్రభుని జననం గణ జనక తనయ మననం జనమనన ప్రభుని జననం గణ జనక ప్రభుని గణ జనక తనయ మననం నయనమున కనగ వినయమున వినగయనలేని దయన దీవెనల ప్రధానం ఎనలేని దయన దీవెనల ప్రధానం నిసరిగ మగరిస ఆ సరిగమ పమగరి ఆ రిగమ పద పమగ ఆ గమ పద నిగ పమ ఆ మ పద ని స ని ద ప ఆ పద ని స గారి స ని ఆ పద ని స గారి స ని పద ని స గారి స ని అది ఆ గారి స ని ద ప మ స ని ద ప మ గరి స ఆ గారి స ని ద ప మ స ని ద ప స ని ద ప మ గరి స స ని ద ప మ గరి స కరెక్ట్. ఒకసారి చూసేసుకోండి. గగనమున దివ్య గానం పరలోక దూత భజనం గగనమున దివ్య గానం పరలోక దూత భజనం నవజీవనాన గుణ సుగుణ సృజన కరుణాన శోభితల ప్రసాదం కరుణాన శోభితల ప్రసాదం గాని సరి గరి సని దరి పగని సని ద పమ ప సరి గమ పమ గరి ని సరి గమ పదని సని ద పమ గరి స రావట్లేదు. సాని ద ప సాని ద ప సాని ద పమ గరి స అది సా ని సరి గరి స ని సరి పమ గరి స ని పని సా పమ గరి స ని పని సా వెరీ గుడ్. అక్కడక్కడ కొంచెం చాలట్లేదు, చేద్దాం, ప్రాక్టీస్ చేద్దాం. అలా పాడుకుంటూ ఉంటే. కవిత ఏం డిసైడ్ చేశారు మీరు? నేను ఏదో అనుకున్నాను కదా, నీవు లేని సగమ పమగ కదా, సగమ పమగ గమ పని పమ ప మ పని కస్ మా ప సగమ పమగ సగమ పమగ సగమ పమగ సగమ పని పమ ప మ పని గ పని పమ ప
మగసా నీవు లేని బ్రతుకులేదని తెలుసుకుంటేని యేసు మోయలేని పాప భారము నీదాపుల మాసిపోయేను. టైం పడుతుందేమో కొంచెం. నోట్స్ కరెక్ట్ గా ఉండాలి. ఇది దీనికి మాత్రం మధుకౌశానండి ఇది. నీవు లేని బ్రతుకులేదని తెలుసుకుంటేని యేసు నీవు లేని బ్రతుకులేదని తెలుసుకుంటేని యేసు మోయ అసరిపం మాసిపోయేదు. పసని పమగసని సగ పమగస నీవులే. పాడతాను ఒకసారి, పాడి మళ్ళీ పడతాను దీన్ని. అలాగే సార్. ఏమంటే ఇది ఉందా మన దగ్గర ఇంత మునుపు? ఆల్రెడీ తబితాకి పెట్టాను సార్, స్వరాలు పెట్టాను, ఆడియో పెట్టాను. మీ ఆడియో పెట్టారా? ఓకే, ప్రాక్టీస్ అయితే బాగుంది. ప్రాక్టీస్ అక్కడక్కడ ఇదవ్వాలి. జ్యోతి గారితో కూడా పాడించేద్దాం. సాగా సరి గాని సరి పదని సరి గాని సరి సరి ద పదని సరి గారి సరి సాన్ ద పదని సా సరి గారి సరి సాన్ ద పదని సా సరిగా గమగా గమగారి సరిగలా గమ పాప పద పా సగరి సా సరి గారి సరి సా గపదని సా. దేవా వెంబడించితి ఈ నామము జీవితేశ్వరనా జీవితాశనివే రావే నా భాగ్యమా యేసువా. దేవా వెంబడించితి నీ నామము యేసు నీదు ప్రేమను వింటిని పాసురం బగుని సిలువని కంటిని యేసు వాడనంటిని. దేవా వెంబడించితి నీ నామము సరి గారి సరి సాన్ తపదని సా సాగా మరి సరి సా పదాని సరిగం
పలికితే నీ నామము. వెరీ గుడ్. ప్రాక్టీస్ చేస్తుంది. నాని గారు సెలెక్ట్ చేసుకోండి, రేపు పాడదాం. మరిన్నింట్లో ఏదో ఒకట. చాలా మంచి హమ్మింగ్ పడింది కదా. గమరి రిగలి సరి పదని సరి గమగ. ఓకే, ఆ మూడ్లోకి ఎంత అలా ఉంటుంది, సస్టైన్ అయిపోతుంది. రేపు వాడుకుందాం. ఇంకా ఆల్మోస్ట్ అందరూ సెటిల్ అయినట్టే కదా. లేకపోతే మళ్ళీ వినండి, అది నేను పాడింది విని ప్రాక్టీస్. బాగుంది, వాయిస్ బాగుంది. జాగ్రత్త అలాగా మోల్డ్ చేస్తే ఇంకా బాగుంటుంది వాయిస్. వెంకటేష్ గారు, ఆశీర్వాదం. పాల్ గారు, ప్రతి కృతి పైన నంబర్ ఖచ్చితంగా వేయండి. అది ఎంతో ఎన్ని నంబర్ అనేది. ఆ స్వరాలే కదిలిపోయి అది కొంచెం అడ్జస్ట్ చేయాలండి. సుస్మిత సడన్ గా పంపించండి, నా ఫైల్స్ అన్ని ఫార్మేట్ అయిపోయాయి దీంట్లో. అందువల్ల నేను పెడతాను. రాణి గారు ప్రార్థన. రాణి గారు ప్రార్థన, ముగింపు ప్రార్థన. సోనా జయకుమార్ గారు ఉన్నారా? లేరనుకుంటా సార్. వెరీ గుడ్. రేపు పాడుకుందాం. అలాగే అందరం పాడుకుంటూ ఉండడమే. వచ్చిన వాళ్ళ ఇవే చేద్దాం. ఇంకా 4 రోజులు ఉంది, 5 రోజులు. 5 రోజులకి 600 రోజులకి వెళ్తున్నాం. ఓకే అండి. రాణి గారు ప్రార్థన. ప్రేమగల మా పల్లవ తండ్రి, పరిశుద్ధ నామ స్తోత్రాలయ. ఇంతవరకు మమ్మల్ని సజీవ లెక్కల్లో ఉంచినందుకు వందనాలు ప్రభా. మరి యొక్క నూతన దినంలో ప్రభా నాయన మేము ప్రవేశించి ప్రభా నాయన తండ్రి, నీ యొక్క కృతులు ప్రభా, నీ యొక్క గీతాలు ప్రభా నాయన, ఆ యొక్క తండ్రి కీర్తనలు పాడుకుంటా ప్రభా. నువ్వు ఇచ్చిన ధన్యత కొరకు వందనాలు ప్రభా నాయన. నువ్వు చేసిన సకల మేళ్లను బట్టి వందనాలు ప్రభా. మా స్వరాలు ప్రభా నాయన అయ్యా చక్కగా తండ్రి ప్రభా షైన్ అవుటకు తండ్రి ఎంతగానో ప్రయాసపడుచున్న తండ్రి సార్ను ప్రభా మీరు జ్ఞాపకం చేసుకుంటున్నాం నాయన తండ్రి యేసయ్య. నాయన తండ్రి మా స్వరాలు గళమెత్తి ప్రభా నాయన మరి 600 రోజు కొరకు ప్రభా బిడ్డలందరూ తండ్రి ప్రభా సిద్ధపడుచుండగా నాయన నీ కృప తండ్రి మా మీదకి రానివ్వమని అడుగుచున్నాను నాయన ప్రభా. మేమైతే ఒట్టివారము తండ్రి, అయా వ్యర్థులము నాయన. మా స్వరాలు ఏమి తండ్రి ప్రభా నాయన అయా లేనప్పటికీ నాయన తండ్రి మేము తండ్రి సాధన చేస్తూ తండ్రి ప్రభా మరి నాయన గళమెత్తి పాడాలని ఆశపడుచుండగా నాయన ప్రభా ఆ యొక్క తండ్రి 600 దినం కొరకు ప్రభా ప్రతి బిడ్డని అయా తండ్రి ప్రభా మీరు జ్ఞాపకం చేసుకోమని అడుగుచున్నాను నాయన. ప్రతి బిడ్డను ప్రభా మీరు తండ్రి అయా చక్కగా నాయన తండ్రి వాళ్ళు నాయన మేమందరం కలిసి ప్రభా నాయన చక్కగా సాధన చేసి ఆ రోజు తండ్రి ప్రజెంట్ చేయగలటకు మీ సహాయం అనుగ్రహించమని అడుగుచున్నాను నాయన తండ్రి. రావాల్సిన బిడ్డలందరూ ప్రభా నాయన మరి ఆ దినం ప్రభా అనేకులు కొత్త వారు ప్రభా మరి నాయన తండ్రి అనేకులు పాడగలిగిన వారు తండ్రి పాడనే ఉంటుండగా నాయన. చిన్న బిడ్డలు అయితే ఏంటి నాయన, పెద్దవాళ్ళు అయితే ఏంటి నాయన ప్రభా. ఎవరెవరైతే పర్ఫామ్ చేస్తున్నారో వారందరినీ పేరు పేరున మీరు జ్ఞాపకం చేసుకోమని అడుగుచున్నాను నాయన. రాబోయే గెస్టులను కూడా ప్రభా నాయన ఎవరికి తండ్రి ప్రభా ఆటంకంగా మేము ఎవరు ఉండని ప్రభా నాయన. నీ నామమే ప్రభా ఆ రోజు తండ్రి మేము మహింపరచినట్లుగా ప్రభా మమ్మల్ని అందరినీ సిద్ధపరచండి నాయన. మేమేదో మా గొప్ప కొరకు ఘనత కొరకు కాదు కానీ ప్రభా నీ నామాన్ని మహింపరిచే వారంగా స్తుతించే వారంగా ప్రభా మమ్మల్ని అందరినీ ఆయత్తపరచమని అడుగుచున్నాం నాయన. ఈ యొక్క క్రిస్మస్ దినాల్లో వచ్చాం నాయన. అవును ప్రభా, నీవు మా కొరకు ప్రభా నాయన నిన్ను నీవు రిక్తునుగా చేసుకుని ప్రభా మా యొక్క పాప శాపములను
తండ్రి ప్రభా తీసివేయటకు ప్రభా నీవు ఈ లోకంలోకి వచ్చావు నాయన. అవును నాయన ప్రభా, నిన్ను మరి ముఖ్యంగా మేము దినదినము ప్రభా స్మరించుకుంటూ నాయన తండ్రి మా జీవితాలను సరి చేసుకుంటూ నాయన ఈ యొక్క పాటల ద్వారా ప్రభా నిన్ను ఇంకనూ మహింపరిచి స్తుతించేవారుగా ప్రభా నాయన మా జీవితాలు ప్రభా నాయన నీ వాక్యపు వెలుగులో ఈ యొక్క పాటల వెలుగులో ప్రభా నాయన మా యొక్క జీవితాలను సరి చేసుకుంటాం ప్రభా. మీరు దినదినము మాకు ఇస్తున్న యొక్క సమయం కొరకు ప్రభా, ఆ యొక్క తరుణం కొరకు నీకు వందనాలు చెల్లిస్తున్నాం నాయన. అయ్యా రాబో దినాల్లో ప్రభా ప్రతి ఒక్కరూ తండ్రి ప్రభా నిన్ను ఎక్కువగా గణపరిచేవారుగా, కీర్తించేవారుగా, మహింపరిచేవారుగా మమ్మల్ని అందరినీ ఆయతపరచమని అడుగుచున్నాను నాయన తండ్రి. మా యొక్క స్వరాలను ముట్టండి ప్రభా, ఇంకనూ షైన్ చేయమని అడుగుచున్నాను నాయన. అవును నాయన ప్రభా, ఈ రాత్రికాల సమయంలో చేరి వచ్చిన బిడ్డలందరినీ జ్ఞాపకం చేసుకోండి నాయన ప్రభా. హయగ్రల్ నన్ను కూడా జ్ఞాపకం చేసుకోండి. ఈ యొక్క CMCI గ్రూప్ లో ప్రభా నాయన యొక్క కుటుంబంలో తండ్రి మమ్మల్ని అందరినీ ప్రభా ఏక కుటుంబంగా చేర్చి ప్రభా నాయన నీ సన్నిధిలో ప్రార్థించటకు ప్రభా, మేమందరం నిన్ను స్తుతించటకు ప్రభా మాకు ఎన్నో తరుణాలు ఇస్తున్నారు నాయన. అవును నాయన, మరి ఈ యొక్క తండ్రి ప్రభా నాయన సార్ తలపెట్టుచున్న ప్రభా ప్రతి ఒక్క కార్యక్రమాన్ని ప్రభా మీరు జయకరం జరిగించమని అడుగుచున్నాం నాయన. రాబో దినాల్లో ప్రభా సార్ని ఇంకనూ బహుగా దీవించండి నాయన. ఇంకా అనేకులకు ప్రభా నాయన ఆశీర్వదకరంగా ఆ కుటుంబాన్ని చేయమని అడుగుచున్నాం నాయన. శాలెం పాస్టర్ గారి కొరకు కూడా ప్రార్థిస్తున్నాం నాయన తండ్రి. మమ్మల్ని అందరినీ ప్రభా నాయన తండ్రి సిద్ధపరచమని అడుగుచున్నాను నాయన. ఇంకా నువ్వు ప్రభా నాయన నువ్వు ఎందుకు ఈ లోకంలోకి వచ్చి ఉన్నావు ప్రభా, తెలియని వారికి ప్రభా ఈ యొక్క మా యొక్క స్వరాలను విప్పి ప్రభా నీ యొక్క సంగీత సాధనలో ప్రభా అనేకులకు ప్రభా నాయన ఈ యొక్క పాటల ద్వారా ప్రభా నీ యొక్క సువార్తని చాటించేవారుగా ప్రభా మమ్మల్ని అందరినీ ఆయతపరచమని అడుగుచున్నాను నాయన. ఈ రాత్రికాల సమయంలో చేరి వచ్చిన బిడ్డలందరినీ జ్ఞాపకం చేసుకుంటున్నాం నాయన. మరొక దినం ప్రభా నీరు అక్కడ ఆలస్యం అయితే మరొక దినం తండ్రి మేము కలుసుకునే పర్యంత వరకు నీ కృపాసన్నిధి మా అందరితో మీరు తోడుగా ఉంచి నడిపించమని అడుగుతున్నాను నాయన. ఈ రాత్రికాల సమయంలో మాకు సుఖమైన నిద్ర దయచేసి నాయన ప్రభా మరలా మెళుకుతో ప్రభా నాయన నేను మరీ స్తుతించి ఆరాధించడానికి మాకు సహాయం దయచేయమని అడుగుచు ఈ చిన్న కొద్ది ప్రార్థన యేసునామమున అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్. ఆమేన్. మన పరమ తండ్రి అయిన దేవుని ప్రేమ, ప్రభుడైన యేసుక్రీస్తు కృపాకరములు, సన్నిధి, పరిశుద్ధ సన్నిధి సహవాసము మరి CMC కుటుంబం అంతటికి